พี่น้องทางบ้านทุกท่านนะจ๊ะ มื้อนี้กะติดตามเจ๊นุชโค้งสุดท้ายนะคะ งวดที่แล้ว 184 เนาะค่ะ กะเข้าท้ายรางวัลที่ 1 ได้ตัวโตดมันเนาะค่ะ กะบ่ได้ตัวตรง แต่ว่ากะเข้า 3 ตัว เลขล่างเพิ่นให้มา 90 กะเข้าเนาะค่ะ แต่ว่าเจ๊นุชมาย้ำโค้งสุดท้ายอีกรอบหนึ่ง เพราะว่าหลังจากปล่อยเลขไปเนาะค่ะ กะฝันดีเนาะค่ะ ค่ะ กะหวัดดีเจ๊นุชค่ะ คือตั้งแต่มื้อนี้กะโค้งสุดท้ายเนาะค่ะเจ๊ โค้งสุดท้าย เริ่มตั้งแต่แรกเลยว่าฝันจังใดก็ค่ะ ต่องวด ฝันต่องวด จ้ะ ฝันว่าอันที่ว่าเขามาขายอันเป็ดให้ละตอนแรก ค่ะ เขามาขาย แม่น เขามาขายเป็ดให้ ฝันเกี่ยวเป็ด เออ สองโต มีราคา ของราคา มี 160 กับ 180 ค่ะ นั่นละที่เป็นครั้งแรกฝัน อันนี้ก็มากับเจ้าของไปห้องน้ำ ไปห้องน้ำมันปวดท้องหลาย มันจับอันนั้นก็ของเจ้าของ แล่นเข้าห้องน้ำ จับหยังเนาะ จับอันเดียวละ จับอึเจ้าของ เออ เขาแล่นเข้าห้องน้ำ แล่นไปเจอเบิกทรัพย์พอดี เบิกทรัพย์เพิ่นนึ่งข้าวอยู่ในสาพุ้น ในสาน้ำพุ้น สาก็บ่มีน้ำ ก็เลยถามว่าเบิกทรัพย์เป็นหยังเลย นึ่งข้าวนั่น เอาก็มานึ่งข้างบน นี่นึ่งอยู่นี่แล้วมันดีแล้วเพิ่นว่า อ๋อ ก็เลยฮู้เมื่อขึ้นมาเลย นั่นล่ะ บ่แม่นเลขเบิกทรัพย์ก็สิเข้า เจ๊นุชก็สิเข้าบ่ ก็เลย แม่นเนาะ เออ ก็เลยว่า นี่ก็เลยว่าล่าสุดก็เลยฝันอีกล่ะ ค่ะ คือหลังจากไปเมื่อวานนี้ไปเล่นสงกรานต์ ฝันดีแล้ว กลับมาเมื่อคืนฝันดีเย็นแล้ว ฮ้อนหลายเนาะ เย็นแล้วก็เลยฝันเห็นน้ำเมื่อคืนอะไร ไปเล่นน้ำลงมาฝันเห็นน้ำ ฝันเห็นน้ำไหม น้ำ ฝันจังไดก็ค่ะเมื่อคืน มันก็ อัน ก็ท่งนา ท่งนา ไล่หมาไล่ไก่นะ ค่ะ ไล่ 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 วันนี้ไล่แล้วก็จับเอา จับเอาสามตัวไหม ไก่นั่นน่ะ ไก่ ไก่สามตัว ไก่อยู่ท่งนา แม่น ปานน้องถามว่า มึงเป็นหยังคือจับไก่นั่น ว่าจับจังได หมามันกัดสามตัวเลย ตายสามตัวเลย ยังไม่เห็นบ่นั่น โอ้ ตายสามตัวเลย ไก่จับหัว จับไก่สามตัวขึ้นมาหั่นบ่ สักพักหนึ่ง เนื้ออัน ก็เลยลอยมาหาแหม ลอยมาหาก็เลยอุ้มเอาซะ อุ้มเอาเนื้อนำ ทั้งเนื้อทั้งไก่อยู่สิแหม อุ้มจับจับสิ ไก่สามตัวตายหมด ตายหมด คือเป็นจังซั่นเนาะ อันนี้ก็มาลอย ก็มาเห็นเนื้ออีก ลอยมาหาอีก กองเบ้อเร่อเลย เนื้อก็ เอาเนื้อลอยมาแต่ทางใด จักมันจักลอยมาแต่ไส มาเสยแหม เนื้อกองนั่นแหม ก็มาหาเจ้าของ เจ้าของก็เลยกอดเอา ลอยมานำน้ำบ่ แม่น อยู่ในเขียงแหม ลอยมาเลยแหม ก็เลยอุ้มเอาเนื้อ ก็เลยอุ้มเอาเนื้อกองนั่น กับไก่อีกสามตัวนะ นั่นล่ะ บ่แม่นสิเข้าหรอกบ่เลข เอาก็ยังว่าคิดอยู่ดิดิ ไก่สามตัว แม่น ตายหมดอ่ะ ตายหมด ตายหมด เจ๊นุชได้จับเอาบ่ จับเอาทั้งสามตัว ไก่ เอาทั้งสามเลย ไก่ก็จับ เนื้อก็จับแหม อุ้มหมดเลยแหม อุ้มเขียงเลยแหม อุ้มเขียงเนื้อแหม เนาะ ปานนั้นแล้วว่ามาเบิ่งนี่แหละ มันตายหมดแล้ว กูก็ได้เนื้อนำนี่ว่าซั่น ในความฝันน่ะ ก็เลยฮู้เมื่อขึ้นมาล่ะ เลยว่า ว้าย เนี่ยว่า เลขก็สิบ่นั่นล่ะบ่ คิดว่า นี่ เลขนี่คือว่าเข้าแล้ว ต้นล่ะ อ๋อ ตัวใดกะเจ๊ มักตัวใด ฮะ มักตัวใด มัก 30 อยู่เด้อ 30 03 อยู่เด้อ อ๋อ ไก่จักตัว สามตัว มันเป็นหยังมันจังตาย อันโดนหมากัด โอ้ โดนหมากัด แม่น 30 ก็คือได้แล้วเนาะ เอ้า ไก่สามตัวตายหมด จังซี่แหม จับไก่สามตัวขึ้นจังซี่เนาะ บัดนี้เนื้อก็ลอยมาอยู่ในเขียงกลมๆ เนาะ เขียงมันก็กลมแล้วเนาะ ก็เลยอุ้มเอาเนื้อกองนั่นแหม ก็เลยอุ้มไว้จังซี่แหม จังซี่แหม จังใด อุ้มไปจังใด อุ้มไว้แบบนี้เลย เนื้อ อ๋อ เดี๋ยว ไก่ก็สามตัว ว่าซั่น อันเขียงก็มันเป็น มันก็มีแต่เนื้อเต็มเนาะ มันก็เป็นกลมๆ เนาะ ก็เลยตีเอาตัวนี้ล่ะ ก็เลยว่ามาตัวนี้ล่ะ มา แต่ว่าเจ๊นุชก็จุดธูปต่องวดได้ตัวใดกว่าค่ะ จุดธูปเลยเด้ 462 อะเด้ 462 ตั้งแต่ต่องวดเนาะ แม่น ค่ะ มื้อนี้ก็ โอ้ เทิงฮ้อนเนาะ เทิงฮ้อน เมื่อ วานไปเล่นน้ำ สิไปเล่นอีกบ่เจ๊มื้อนี้ ไปอยู่ มันคือฮ้อนแต่กำลังเตรียมตัวสิไปเล่นน้ำอีกพี่น้องมื้อนี้ ไปอีก แดดเมื่อไหร่ไป เขามีฮอดวันที่เท่าใดเงือ 15 เล่นน้ำ โอ้ โอ้ หลายมื้ออยู่ เล่นอีกหลายมื้ออยู่นี่ แม่น มันฮ้อนปุ๊บกระโดดท่าขึ้นท้ายรถไปเลยมื้อนี้เฮา ไปเลยล่ะ ไปให้เขาสาดน้ำใส่ เขาสาดน้ำใส่ เขาบ่สาดติ เขาก็บ่สาด เออ หัวอะไร เด็กเมื่อวานนี้พาเจ๊นุชไปเล่นในเมืองอุดร ฮ้อนหลายพี่น้องทางบ้าน ฮ้อนหลายเมื่อวาน โอ้ย เนาะ อยู่บ่ได้เนาะ เปียกออดยอด ฮ้อนเนาะ มื้อนี้ก็สิไปอีกนี่ ไปอีก เริ่มแล้ว มีจักหน่อย กำลังเตรียมถังขึ้นรถแล้วเนาะ แม่น ไปอีก สิไปเล่นน้ำสงกรานต์ล่ะพี่น้อง กำลังเตรียมถังขึ้นรถ ทะเบียนรถก็อัน 05 เนาะ แม่น อิหยังก็ 15 1501 1501 1501 รหัส 005 ตรงเลขมักอีก อันนี้คือเจ๊นุชชอบส่วนตัวบ่จ้า แม่น ค่ะ ชอบก็จั่งตามพิจารณาเบิ่ง เจ๊นุชเว้าฟังซื่อๆ คือสิไปซื้อเองวะนี่ สิไปซื้อเอง เด้ โอ้ สิไปซื้อเองคนเดียวเจ้าของหั่นล่ะ เมื่อวานนี่ก็ไปรอเปียกออดยอดไปซื้อลอตเตอรี่ก็ได้ โอ้ย แม่ค้า ไปจับไปเนาะ เออ ได้หลายอยู่เด้ ใบอยู่เด้เมื่อวาน ได้ เนาะ หลายใบอยู่ มื้อนี้ไปรออีก นี่ไปรอเบิ่งอีกมื้อนี้ เจ๊นุช ฝัน ดีก็ไปรออีก ชอบส่วนตัวนะคะ จ้ะ มักส่วนตัว ให้เจ๊นุชเบิ่งว่า ขอเบิ่งเลขที่เจ๊นุชชอบส่วนตัว นี่ล่ะ เอฟซีก็ใช้วิจารณญาณในการรับชมเนาะ เจ๊นุช แม่น เว้าฟังซื่อๆ เจ๊นุชก็สิลุ้น เว้าฟังซื่อ แต่เจ้าของนี่ล่ะ ว่ามันสิออกตัวใด ซื้อเจ้าของนั่นล่ะ เบิ่งเจ๊นุชซื้อตัวใดแน่ จับยกให้เบิ่งแน่ นี่ มันบังเลข เออ จับทั้งข้างนี่ก็ได้ มันบังตัวเดียว เออ ตามนี่ล่ะ อ่ะ หลายมุมกล้อง เดี๋ยวให้ดู จับนิ่งๆ ไว้ก่อนเด้อ เป็นตัวเลขที่เจ๊นุชมักเนาะค่ะ หลายกล้องเบิ่งกันคักๆ ก่อน สิไปหาดึงลอตเตอรี่ชุดนี้ล่ะ แม่นบ่ แม่น เป็นเลขชอบส่วนตัวของเจ๊นุชเนาะค่ะ เลขชอบส่วนตัว มักหลายตัวอยู่ มัก โอ้ย ฝันเองก็ซื้อเอง มักที่สุดตัวใดค่ะ ย้ำให้นะ ตัวซื้อหลายกว่าหมู่ ตัวซื้อหลายกว่าหมู่ติ จ้ะ ล่าสุดบ่ เว้าก็ได้ บ่ต้องยก 28 28 ตัวละนี่ ตัวนี้ก็ 30 28 ก็ 30 แม่น ลืม 28 ตัวนี้เอง แต่ต่องวดไปแล้ว 28 แม่น เป็นชุดต่องวดของเจ๊นุชนะคะ 28 ชอบไปจั่งตามเด้อพี่น้อง บ่มักกะผ่าน มักคือ 28 กับ 30 เดี๋ยวสิวงกลมไว้ ไก่สามตัวเมื่อคืนนี่ตีได้ไหม ไก่ตายสามตัว สามตัวมักตัวใด สามตัว สามตัวนี่ เว้าก็ได้ ตัวใด 180 180 180 นี่แค่นี้ล่ะ มัก เลขมักนี่แค่นี้ล่ะ เจ้าของไปสด เอาไว้ เจ้าของก็ไปหยิบลอตเตอรี่แล้ววะ มักกะจั่งตาม บ่มักกะผ่าน มักส่วนตัวมีส่ำนี่ล่ะ โค้งสุดท้ายเนาะค่ะเนาะ